నమస్కారం, నా పేరు కిరణ్ ప్రసాద్, డెవలప్మెంట్ ఆఫీసర్, వరంగల్ మెదక్, ఇన్సెక్సైడ్ ఇండియా లిమిటెడ్ ఐఎల్ ట్రాక్టర్ బ్రాండ్ కంపెనీ. ప్రస్తుతానికి మనం హన్మకొండ జిల్లా దామర మండలం కోగిలవై అనే గ్రామంలో ఉన్నాము. ఇక్కడ మనం హెర్క్యులెస్ అనే డెమో ఇవ్వడం జరిగింది. దాని పనితనం ఎలా ఉందా అనేది ఒకసారి మనం రైతుల మాటలో తెలుసుకుందాము. నా పేరు సాంబయ్య, అది కోగిలవై గ్రామం, ఆత్మకూరు మండలం. నేను 15 ఏళ్ళ బట్టి చేస్తాను. 15 ఏళ్ళ బట్టి రెండు మందులు వేసి కొట్టి 3 కలిపి కొట్టి, కానీ ఇది ఒక్కటి కొట్టిన సంది పచ్చదోమ తెల్లదోమ ముడత మంచిగా పని చేసింది. నాకు ఇదే కొట్టాలని మళ్ళీ తెచ్చుకొని కొడతాను. వేరే మందులు అంటే ఏమేమి కొట్టేదన్న? మోనో, అక్టారా, అస్పేటు అవి కొట్టినా కానీ 3 కలిపి కొట్టేది. ఒకటే దానికి 3 కలిపి మోనో అష్టాలు కలిపి కొట్టేది. అయినా కానీ ఇంత రిజల్ట్ అవ్వపడే, ఇంత మెత్తగా ఆకు అవ్వపడలేదు. ఈ హెర్క్యులెస్ కుట్టడం బట్టి మీకు తేడా ఏం కనబడుతుంది? దీనికి ఆకు మెత్తగా ఉన్నది, చేను పెరుగుతుంది. కుట్టక ముందు ఎట్లుండే ఆకు? బెట్ట వచ్చినట్టుండే, ముడతలు ఎక్కువ ఉండే. దోమ గిట్ల ఏమైనా ఉండదా? దోమ ఉండే. ఇప్పుడు దోమ గిట్ల పోయి మొత్తం సాఫ్ అయినా మంచిగా మెత్తదనం వచ్చింది, పచ్చదనం వచ్చింది, ఇగురు మంచిగా వచ్చింది. చేను ఏమైనా పెరిగిందా? చేను కూడా పెరిగింది. కుట్టిన దానికి కొట్టిన దానికి కొద్దిగా తేడా పడుతుంది. మనం ఇప్పుడు ఇదే గ్రామంలో మనం ఒక రైతు కూడా డెమో కొట్టడం జరిగింది. ఒకసారి వారి మాటలో తెలుసుకున్న రిజల్ట్ ఎట్లున్నది అనేది. ఒకసారి మీరు చెప్పండి. మీ పేరు? నా పేరు గట్ల గోపాల్ రెడ్డి, గ్రామం కోయిలవాయి, మండలం జామేర, జిల్లా హన్మకొండ. నేను ఈ వరకు మోనో కొట్టినాం, అష్టాబ్ కొట్టినాం, సైడ్కి వచ్చినాం. ఏది కొట్టినా కానీ దోమ కంట్రోల్ లేదు, ఆకు ముడత ఇవన్నీ ఉండే. ఇప్పుడు హెర్క్యులీస్ ఒకటి శాంపుల్ చూపెట్టిన కంపెనీలు, ఆ శాంపుల్ చూపెడితే చెట్స్తో గ్రోతింగ్ ఉన్నది, పచ్చగా ఉన్నది, తెల్లదోమ పచ్చదోమ ఆకు ముడత అన్నీ కంట్రోల్ అయినాయి. ఆకు సాపు ఉన్నది, చేను పర్వాలేదు, మంచిగా ఇప్పుడు మేము మళ్ళీ కొడతాం అనుకుంటాను. ఇది మందు మంచిగా ఉన్నది కాబట్టి ఒక 10 మందికి మీరు కూడా చెప్పండి అన్న. ఇది మనకు హెర్క్యులెస్ అనేది ఐఎల్ ట్రాక్టర్ బ్రాండ్ వారు హెర్క్యులెస్. ఇది దీంతో తెల్లదోమ పచ్చదోమ పేను వంక తామర పురుగు ముడత రసం పీల్చే ప్రతి చీడపీడలు పోతాయి. కాబట్టి మీరు వేరే మందులు కొట్టిన అవసరం లేదు. ఈ ఒక్కదానితో సమర్థవంతంగా అంతా నిర్మించుకోవచ్చు అన్న. మంచి మొక్క ఆరోగ్యంగా ఉంటుంది, మంచి దిగుబడి వస్తుంది. కాబట్టి వాడుకోండి. మీరు కూడా ఒక 10 మందికి చెప్పండి అన్న. ఓకే. अब खत्म होगा चूसक कीड़ों का आतंक। आ गई है चूसक कीड़ों के विनाश की विराट शक्ति हरक्यूलिस। ट्रैक्टर ब्रांड पर हरक्यूलिस, अब शक्ति आपके हाथ में।